ครับ หลังจากพระคุณท่านนะครับ วางดอกไม้จันทน์แล้ว ก็กราบนิมนต์สามเณรบวชใหม่สี่พราหมณ์ ติดตามด้วยญาติพี่น้องนะครับ แขกผู้มีเกียรติทุกท่านนะครับ ร่วมวางดอกไม้จันทน์ ก็อยู่ที่ชอบ ที่ชอบ ดอกไม้จันทน์แทนความดี ทีวีชน กายสกลลับล่วงและเลือนหาย ดอกไม้จันทน์แม้นแห้งกลิ่นมิคาย คงมั่นไว้ตลอดกาลทุกวันคืน อาลัยรักจากไปให้คิดถึง แสนคำนึงล้านคำลาพาใจฝืน ส่งวิญญาณสู่ชั้นฟ้าลากลับคืน เหมือนหลับตื่นแดนสวรรค์วิมานเทอญ ครับ กราบเรียนเชิญนะครับ ครับ ก็ขอนำเรียนนะครับ ประชาสัมพันธ์สำหรับทำบุญนะครับ อีกครั้งหนึ่งก็คืองานแจกข้าวนะครับ ทำบุญแจกข้าว ทำบุญหาคุณพ่อไสวอีกครั้งนะครับ ก็คืองานแจกข้าวเด้อพี่น้องเด้อ เพิ่นว่าห่อข้าวต้มวันพุธนะครับ ห่อข้าวต้มวันพุธ งานพระเขาวันพฤหัส ขอประชาสัมพันธ์บอกพี่น้องเฮาผู้ที่มา ให้บอกต่อๆ กันไปครับ สำหรับผู้บ่ได้มาเด้อพี่น้องเด้อ ห่อข้าวต้มนะครับ วันพุธนะครับ ทำบุญแจกทานหงายพาเขาก็คือวันพฤหัส ขอนำเรียนประชาสัมพันธ์บอกพี่บอกน้อง ให้บอกต่อๆ กันไปนะครับ ทางคณะเจ้าภาพนะครับ ต้องขอกราบขอบพระคุณ เออ ดูไวเลย พระภิกษุสงฆ์ทุกรูปนะครับ ให้ไปป่า แม่ว่าบ่สำบายคือไปเที่ยว ที่ได้เสียสละเวลานะครับ มาร่วมงานศพของคุณพ่อไสว สามเลิศ ได้ร่วมเป็นเจ้าภาพนำพวงหรีดมาเคารพศพ เป็นเจ้าภาพร่วมทำบุญตลอดมา หากมีสิ่งหนึ่งสิ่งใดขาดตกบกพร่อง ทางคณะเจ้าภาพขอกราบอภัยไว้ ณ โอกาสนี้ด้วยนะครับ และขอให้ผลบุญที่ท่านได้ทำในครั้งนี้ และทุกครั้งที่ผ่านมาโปรดอภิบาลคุ้มครอง ให้ท่านและครอบครัวประสบแต่ความสุข สิริวัฒน์พิวัฒนมงคลสมบูรณ์พูนผล ในสิ่งปรารถนาทุกประการเทอญ กุหลาบขึ้นสวรรค์ฟ้า ทำมาค้าขายให้ขายดี เหมือนเทน้ำ ทุกเช้าค่ำได้เงินเกินเหลือที่ ซื้อก็ง่าย ขายก็คล่อง กำไรดี เป็นเศรษฐีมีทรัพย์นับอนันต์ ลูกเอ้ย เอาเห็นตะกอนคนไปเส หวานหวานเลย อะไร บอลมันม่วนไป เออ ครับ ก็หลังจากญาติพี่น้องแขกผู้เกียรติเข้ามาไว้ใจแล้วก็จะเป็นพิธีล้างหน้าศพนะครับ นะครับ เป็นลำดับต่อไป ก็ขอเรียนเชิญนะครับ แขกผู้มีเกียรติ ลูกหลานญาติพี่น้องทุกคนนะครับ ประกอบพิธีนะครับ ล้างหน้าศพของคุณพ่อสวัย สารเลิศนะครับ คุณยายเชียว ถามฮอดแดด เอ้ย ยังไงเนี่ย เออ ทำได้ไหม คนละที อ้าว ครับ ตอนนี้เป็นพิธีหว่านนะครับ ครับ มาแค่เพื่อการแสดงว่าผู้วายชนม์นะครับ แจกทาน แจกทานให้พี่น้องแขกผู้มีเกียรติมาร่วมงานนะครับ เพื่อจะได้นำเงินนะครับ ไปเป็นเงินขวัญถุง หาใส่เรื่องมาหาใส่ ผู้ใดได้หลายก็เอาเลย ขวัญถุงนะครับ อันนี้ก็พี่น้องเด้อ เฮ็ดประโยชน์ผลนะครับเด้อ วันพุธ เฮ็ดประโยชน์ผลวันพุธ เพิ่นฝากมา มื้อนี้วันจันทร์นะครับ วันจันทร์เบิดมื้อครับพี่น้อง ตอนแรกก็สิมีการเสี่ยงโชคเนาะ หวยลาวเพิ่นว่า สิบอกพี่น้องเด้อ เลขฝาโลงของคุณพ่อสมัยครับ 62 เด้อพี่น้อง 62 อายุ 69 พี่น้องผู้ใดอยากเอาไปเสี่ยงโชคเนาะ อยากเอาไปได้ครับ เลขฝาโลงเพิ่นว่า 62 2499 วันที่ 20 หลายตัวเนาะ เอาเรียนเชิญเด้อพี่น้อง ให้ลูกหลานเด้อ ทำพิธีล้างหน้า กราบนิมนต์นะครับ พระคุณท่าน ลูกหลานก็จะเริ่มถ่ายรูปไปเด้อ รูปนี้รูปที่ห้า เรื่องก็ไปหาเด้อ พอแห้งหลาย ออกแล้วน้ำหลัง มันมาในเตี้ยงกระโดดนะ